సిరి కాల్ చేస్తా ఉంది. నాన్న సిరి, ఎలా ఉన్నావమ్మా? అమ్మ, మా ఆయనకున్న ఒక్క జాబ్ కూడా పోయింది. ఏమైంది సిరి? ఆయనకున్నది ఒకే జాబ్, ఇప్పుడు అవి కూడా లేదు. ఫస్ట్ నాకు ఒక రైతుకి ఇచ్చి పెళ్లి చేస్తుంటే నాకు ఈ సిచ్యువేషన్ వచ్చేది కాదు. సిరి, ఇప్పుడు చూడు నాకు ఇట్లా అయింది. నేను రైతుని పెళ్లి చేసుకున్నా, ఎప్పుడూ ఇలాంటి కష్టం పడలేదు. ఏ రోజు నేను తిండికి బాధపడలేదు. నా బిడ్డ జీవితం నా చేతులారా నేనే నాశనం చేసుకున్నాను. ఆ రోజు రైతుకి ఇచ్చింటే నా బిడ్డ ఈరోజు సంతోషంగా ఉండేది. నా ఒక్క నిర్ణయము నా బిడ్డ జీవితాన్ని నాశనం చేసేసింది. అయితే నేలకి ప్రాణం పోసే నిజమైన సృష్టికర్త. అతని చెమట చొక్కలే మన జీవితాలకు అన్నపూర్ణ. కష్టాల్లోనూ నిలబడే అతని ధైర్యమే దేశానికి బలం. ప్రతి గింజలో అతని శ్రమ, ప్రతి పంటలో అతని ఆశ ఉంటుంది. రైతు ఉన్నంత వరకు జీవితం సజీవంగా ఉంటుంది.